มีธรรมประจ๋ำก๋าย เป๋นตี้ เป๋นสีฉายชูประเทศเขตจ๋ำเริญ เมื่อวัดดีสีสงฆ์ดำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จ๋ำเริญ เหมือนชวนเชิญหื้อชื่นชมนิยมกั๋น กษัตริย์ดีเป๋นสีสง่านัก ทวยราษฎร์รักร่วมเห็นเป๋นมิ่งขวัญ ทวยราษฎร์ดีเป๋นสีแก่ราชัน รวมเป๋นขวัญของรัฐสวัสดี เมื่อครูดีเป๋นสีแก่มวลศิษย์ จ๋ำเริญวิทย์วาสนาชูราศี แม้นศิษย์ดีมีใจ๋ใฝ่ไมตรี ก็เป๋นสีแก่ครูผู้การุณ สิบนิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์ สัมมาสัมพุทธเจ้า จงบังเกิดมีแก่บรรดาศรัทธาสาธุชน ท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดเครื่องฮับฟังจากรายก๋านเสียงธรรมนำก่อนหลับต๋า หรือเสียงธรรมนำสุขในชีวิตประจ๋ำวัน ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วิทยุแห่งนี้ทำก๋านเผยแผ่ธรรมตลอด 24 ชั่วโมง เพื่อจะหื้อญาติโยมสาธุชนได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาต้านตังหลายก็สามารถมีโอกาสเปิดเครื่องฮับฟังจากคลื่นนี้ได้ตลอดไป ต๋ามโอกาสและจังหวะเวลา ธรรมะคือสัจธรรม สัจธรรมคือความจริง ความจริงคือสิ่งตี้บ่ต๋าย สัจจังเว อมตา วาจา วาจ๋าจริงเป๋นสิ่งบ่ต๋าย วันนี้ปะกั๋นก็เป๋นวันศีล เป๋นวันพระ ก่อนอื่นก็จะได้นำท่านตังหลายเข้าสู่บทเรียนทบทวนก๋านสมาทานศีลห้า ตี้เฮาต้านตังหลายได้กล่าวกั๋นเอาไว้ว่า ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้นึ่ง ก็คือละเว้นจากก๋านฆ่าสัตว์และมนุษย์ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใคร่ ใค่ได้ใค่มี ใค่เป๋นเจ้าเข้าเจ้าของ กู้ผัวตั๋วเมียของท่านผู้อื่น อันมีเจ้าของหวงแหนฮักษา ของใผใผก็ฮัก ของใผใผก็หวงแหนเป๋นธรรมดา ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์บ่ได้ น้ำท่วมต้ง ผักบุ้งโหลงเหลง ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่ม เสพ จำหน่าย เป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอ พลั้งพลาด ขาดสติ ความบ่ฮู้สึกตั๋ว โดยทั่วกั๋น สิกขาบทห้าประก๋านนี้ หมู่เฮาเหล่าเจ้าข้าพึงฮักษาไว้ บ่หื้อขาด บ่หื้อทำลาย บ่หื้อด่างพร้อยกั๋นโดยทั่วๆ ไป เพราะฉะนั้นญาติโยมสาธุชน ท่านผู้ฟังตังหลาย น้ำธรรมกำสอนส่วนนี้เป๋นปฏิการะกับบรรดาญาติโยมสาธุชนได้ยินได้ฟังแล้ว ก็นำไปเป๋นนิทัศนะ อุทาหรณ์เตือนจิตสะกิดใจ๋ ในก๋านดำเนินชีวิตของเฮาต้านตังหลายทุกคนทุกท่าน ศีลเป๋นเครื่องฮักษากายวาจ๋าใจ๋หื้อเรียบร้อย ธรรมะเป๋นสัจธรรมความจริงตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องสร้างหื้อเกิดมีในเนื้อในตั๋วเฮาต้านตังหลายเป๋นลำดับไป ฉะนั้นวันศีลวันพระ 7 วันเฮาก็ได้มีโอกาสมาทบทวน อย่างน้อยๆ ก็ทบทวนบทเรียน ว่าเฮาได้มีโอกาสได้ไหว้ได้สาพระไตรรัตน์ คือรัตนตรัย ได้ศึกษาเรื่องของพระปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณของพระพุทธเจ้า ได้มีโอกาสสำรวจตรวจสอบว่าเฮาต้านตังหลายได้ศึกษาเรื่องไตรสิกขา คือศีล ศีล 5 ศีล 8 ศีล 10 ศีล 227 ได้มีโอกาสศึกษาเรื่องสมาธิ จิตใจ๋เฮาตั้งมั่นก่อ จิตใจ๋เฮากวัดแกว่งก่อ แส่ไปหาเรื่องก่อ หรืออาจจะข้องแวะกับสิ่งตี้เป๋นมลมลทิน เครื่องยั่วยวน ยั่วยุอะหยังอันนึ่งก่อ ปัญญาเฮาฮู้แจ้งแทงตลอด ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ เปิ้นฮ้องว่าอะหยังก็ เปิ้นว่าฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋นหรือไม่ อันเนี้ยก็ถือว่าทุกคนจ๋ำเป๋นจะต้องสร้าง สร้างเกาะ สร้างความฮู้ สร้างความหัน ตี้ปรากฏเป๋นอินเป๋นชั้นนะ แนะหื้อฮู้จักทำ นำหื้อฮู้จักคิด สาธิตหื้อนำไปเป๋นข้อประพฤติปฏิบัติ ถือว่าทุกคนทุกท่านอยู่ในสังคมแห่งก๋านอยู่ร่วม ศึกษาเรื่องไตรทวารนะ ก๋าย วาจ๋า ใจ๋ เฮาเข้าในมหาสมาคม ก๋ายเฮาแต่งตั๋วถูกต้องต๋ามธรรมเนียมประเพณี ไปงานขาวดำ ไปงานมงคลเนาะ ซึ่งแต่ละวันเฮาก็จะต้องเกี่ยวข้อง ญาติพี่น้อง ญาติธรรม ญาติสายโลหิต บางทีบางครั้งก็ไปกิ๋นไปตานวัดวาอาราม วัดวาอาวาส ไปฮ่วมกิ๋นฮ่วมตาน ทำบุญขึ้นบ้านใหม่ แต่งงาน งาน 100 วัน 50 วัน สา ไปเยี่ยมไข้คนนั้นคนนี้ ซึ่งเปิ้นฮ้องว่าวิถีชีวิต ทุกคนบ่ว่าเป๋นพระเจ้าพระสงฆ์ เปิ้นฮ้องว่าฆราวาส คือผู้ตี้ครองเรือน บรรพชิต คือผู้ตี้ออกจากเรือนมาสู่วัดนะ ญาติโยม อันนี้เรื่องของศีล สมาธิ ปัญญานะ ศึกษาเรื่องไตรลักษณ์เป๋นประก๋านสุดท้าย ก่อนจะหลับจะนอนของแต่ละคืน ไหว้พระว่าอนิจจังบ่เตี้ยง ทุกขังเป๋นตุ๊กข์ อนัตตาบ่ใจ้ตั๋วต๋น ทุกคนมีสภาพเช่นเดียวเหมือนกั๋นหมด เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน เมื่อยังน้อยเปิ้นฮ้องว่าเตาะแตะ ใหญ่จากน้อยก็มาโตงเตง ใหญ่ขึ้นมาเป๋นสาวรุ่นสาวใหญ่ก็โตงเตง เตงตึงเนาะ แล้วก็สุดท้ายก็ต้องต๋ายนะ เตาะแตะต้อแต้นะ เตงตึง ก่อนยังแควนน้อยนะ ขึ้นมาระดับจากเยาวชน ยุวชนนะ แล้วก็มวลชนเนาะ เตงตึง โตงเตง อย่างว่าน่ะ เริ่มละ เริ่มง้ายนั่นน่ะ เหมือนเปิ้นฮ้องว่าคนละครึ่งน่ะ ใช้ไปแล้วครึ่งนึ่ง เหลืออีกครึ่งนึ่ง สมกับภาษิตของรัฐบาลตี้เปิ้นว่า คนละครึ่งน่ะ คนละครึ่ง คนละเกิ่ง คนละภาคเนาะ บ่าเป้า หรือว่าเต้าคนแก่นนึ่ง คนละเกิ่ง คนละโขบเนาะ แล้วแต่เฮาจะว่า โขบกา เกิ่งกา ภาคกา ก็แล้วแต่ ซีกกา ก็แล้วแต่ อยู่ตี้ดุลพินิจ ญาติโยมสาธุชน อันนี้อนิจจังไม่เที่ยง ทุกขังเป็นทุกข์ โอ้ 40 50 ลุกโอยนั่งโอย ก้นขึ้นก่อน เตาะเกาะเก๊าเสา เกาะแขนลูกแขนหลาน เกาะแขนลูกศิษย์ลูกหา บ่ได้เกาะก็สามขา สามขาบ่พอก็สี่ขาแถม เอาเข้า เอาเข้า สามขาสี่ขาบ่ไหวก็นั่งรถเข็นเนี่ย ญาติโยม เพราะฉะนั้นแม้ตั๋วอาตมาภาพเองก็เหมือนกั๋น บางทีบางครั้งเฮาใจ๊มันมาเมินเนาะ อุบัติเหตุครบปี๋กับ 3 เดือน 3 วันมานี่เนาะ 24 25 26 27 28 4 วันมาเนี่ย ตี้อุบัติเหตุ ท่านคงจะจ๋ำได้เมื่อวันตี้ 24 มกรา 63 เวลา 11 โมง 39 นาที ณ จุดอุบัติเหตุคือรถจนกั๋น ถ้าบ่จนเสาไฟฟ้า ก็จะต้องจนรถตี้สวนมา ถ้าบ่จนรถตี้รอชะลอเลี้ยวขวา หน้าตี้ทำการ เปิ้นฮ้องหยังวะ เทศบาลตำบลริมปิง ตำบลริมปิง อำเภอเมือง จังหวัดลำพูน ห่างจากโรงพยาบาลประมาณ 2 กิโลเนาะ ถ้าหากว่าเสาไฟฟ้าอาตมาก็เละแล้วล่ะ ถ้าสวนมาก็แหลวแล้วล่ะญาติโยม พอยังแควนน้อย ก็ยังเกือบหักอะนะ เกือบแข้งหักขาหัก หน้านี่ปะโธ่ พออย่างนั้น เปิ้นเอาน้ำแข็งใสอะญาติโยม เปิ้นเอาอัน สมมุติว่าเฮามีบ่าก้วยเนาะ หรือฝรั่งเนี่ย บ่าก้วยก๋าเนี่ย เฮาถูสไตล์หยาบนั่นน่ะ มันเถิงอย่างอั้นอะญาติโยม เลือดปังพึกพึก สามเณรตี้ไปตวยก็ มันเหมือนขนม้าตี้อยู่ง่อนเนี่ยนะ คนขับรถก็ดั้งหักเนี่ย รถแหลว ขายได้แค่ 30,000 เนี่ย ก็เป๋นประวัติศาสตร์ ใผบ่เกยอย่างอาตมาเนี่ย ครั้งตี้ 1 อายุ 18 ครั้งตี้ 2 ก็อายุ 25 เนี่ย เป๋นอุทาหรณ์เตื๋อนใจ๋ เฮาก็บ่ได้ประมาทแหละ แต่ว่ามันก็จะเกิดขึ้น อุบัติเกิดขึ้นนะ อุขึ้นข้างนอกก่อนออกเนี่ย มันสามารถเกิดได้นะ เหตุคือเหตุที่เกิดขึ้น ไม่สามารถที่จะกำหนดกฎเกณฑ์ไว้ได้ ไม่มีใครคาดว่าจะตกต้นไม้ ไม่มีใครคาดว่าจะดิกน้ำหรือจมน้ำเนาะ ไม่มีใครคิดคาดว่าเก้าอี้ขาจะหัก ไม่มีคาดคิดว่าฉันจะล้มในห้องน้ำนะ ไม่มีใครคาดคิดว่าจะล้มบันไดบ้าน หรือผะเลิดขึ้นไดเฮือนเนาะ บ้านใผอะ ตี้มีบันไดไม้ เพราะตี๋นเฮามันมีดอกยอยางหมดเนาะ บางทีบางครั้งคล้องใส่แข้งตั๋วเก่าก็มี นอนกิ้งตกเตียงก็มีญาติโยม อันนี้ก็เรื่องนึ่ง แต่เจ๊าเนี่ยอาตมาภาพจ๋ำเริญพระพุทธมนต์อยู่ในวิหารวัดจ๊างก๊ำเนี่ยนะ สวดมนต์ตั้งแต่ตี 4 เกิ่งนั่นนะ ตีระฆังเรียบร้อย มันมีตุ๊เจ้าอยู่ตวยกั๋นสี่ต๋นเนาะ ห้าต๋นไปอบรมสอบ เหตุต๋นเนี่ยมันปิ๊กเตื้อ ติดโควิดอยู่กรุงเทพฯ ปู้นน่ะ เณรต๋น บังเอิญว่ามาทำบุญ ทำสวดมนต์อยู่สามต๋น สี่ต๋น หนึ่ง สอง สามต๋น สี่ต๋น ห้า สี่ต๋นเนาะ อาตมาก็นั่งสวดไปแล้วก็เมื่อหลับต๋าสวดมนต์ไป นะโมตัสสะ ธัมมจักกะ สวดกรรมฐานเนาะ ต๋อนเจ๊าวันนี้วันศีล ยื่นโยงองค์การเรียบร้อย ใก้จะจบ ก็เณรก็มาอยู่ตางข้างๆ นั่นน่ะ หลวงพ่อแหมต๋นเนาะ บุญพรรษาแก่ก็ทำไป สวดไป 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 เฮาก็มืนต๋าผ่อไปตางเณร เหงาหลับก้า ตุ๊เจ้าต๋นก็มา ปรากฏว่าหันลวงลางอะ ตุ๊เจ้าตี้อยู่ตวยกั๋นน่ะ เดินเอาหยังหื้อมาหื้อเณร เฮาก็บ่ถามบ่ท่องหยังแหละ ก็สวดไปเรื่อยๆ สวดไปจ๋นจบเรียบร้อย เพราะฉะนั้น เสร็จเรียบร้อยแล้วก็จบเรียบร้อย เณรตะกี้ตุ๊นั้นเอาหยังมาหื้อก็ เฮ้อ มันจะมีใผมาลอ ว่างั้น ก็ว่า เอ๊ะ ตุ๊เจ้าตั๋วนี้ยังว่าเดินมาเนาะ เนี่ย อันนี้บ่ใจ้ว่าโม้ บ่ใจ้ว่าว่าไปเลย วันนี้เป๋นวันศีลเนาะญาติโยม ไม่ใช่มุสาวาเทปาจิตติยังนะ บ่ได้แป๋ง บ่ได้ยกเมฆเนาะ เนี่ย มันเป๋นเรื่องตี้เกยว่า เออ ตุ๊เจ้าตั๋วนี้มันบ่ใจ้ ตุ๊เจ้าแถมต๋นยังบ่ตื่นเตื้อนะ ยังบ่ลุกมาเตื้อ แต่เฮาหันเปิ้นเดินมาคลุมผ้านะ แล้วก็เอาหยังหื้อมายื่นหื้อเณรนะ มันเป๋นเรื่องตี้น่าคิด อันนี้ต่อหน้าพระเจ้าพระประธานในวิหารวัดจ๊างก๊ำ วันนี้ก็เป๋นวันศีลเดือนเป็งเนี่ย เนี่ย มันเป๋นเรื่องตี้เกิดขึ้น เปิ้นฮ้องว่าสัมผัสได้นะ บางเตื้อบางครั้งอาตมาภาพอยู่บนกุฏิหลังเดิมตึงวันเนี่ย บางเตื้อก็นอนวันศีลเนี่ย เหมือนอดีตเจ้าอาวาสเปิ้นเดินบนกุฏิ แต่บ่ได้ไปสนใจ๋หานะ เพราะว่าบ่ได้กั๋วนะ เฮาบ่ได้กั๋ว เพราะว่าครูบาอาจ๋ารย์มาหันเป๋นตั๋วเป๋นตี๋นซ้ำดีเนาะ เฮาจะถามสามตั๋วหกตั๋ว เหียกำลอไอ้นะ อันนี้อู้หื้อฟังบ่ได้เนาะ จากตี้ประสบการณ์ บางคนเปิ้นก็ว่า เออ ละอ่อนเกยเป๋นขะโยมอยู่วัดจ๊างก๊ำน่ะ เพราะเป๋นวัดเก่าวัดแก่ 100 กว่าปี๋ญาติโยม แต่ก่อนสมัยเจ้าจักรคำนี่เปิ้นเดินทางจากเมืองละปูนมา เอารถมาไว้ตี้เนี่ย ระหว่างตางเปิ้นฮ้องคนละครึ่ง เกิ่งเมืองละนะ จากละปูนมาเจ้าจักรคำขจรศักดิ์ พลตรีเจ้าจักรคำขจรศักดิ์ เปิ้นเป๋นคนตี้ว่าเจ้าชู้เนาะ บ่ใจ้ว่านินทาเจ้านินทานายนะ แล้วครูบาหลวงพ่อวัดจ๊างก๊ำนี่เปิ้นเป๋นพระครูบาปวนญาณวีโรรูปตี้ 1 เปิ้นเป๋นคนตี้มีมหาเสน่ห์ เปิ้นก็มาขอหยังลง อะหยัง เปิ้นฮ้องว่าเข้าคำเนาะ เข เข้าคำเข้าหยัง อาตมาภาพก็มีโอกาสได้สืบต่อเปิ้นเป๋นบางส่วนเนาะ ก็เปิ้นก็จะมาหาครูบาเจ้าปวน อดีตเจ้าอาวาส สมัยนั้นก็รุ่นครูบาศรีวิชัยนี่แหละ เสร็จแล้วเปิ้นก็จะไปเมืองลี้ เปิ้นก็จะนั่งจ๊างจากเนี่ย จากหน้าวัดจ๊างก๊ำเฮาเนี่ย เดินทางเท้าไปสู่เมืองลี้ ไปแอ่วสาวอี้เนาะ ไปแอ่วสาวเมืองลี้ ซนสองคืนกา 10 วัน แล้วก็ได้เปิ้นอะ เปิ้นไป เปิ้นบ้านเมืองสงฆ์ก็ไป เสร็จแล้วเปิ้นก็จะปิ๊กจากเมืองลี้มาขี่จ๊างมา เอาแหย่งจ๊างมาถวายหลวงปู่ครูบาบวน จะใค่ได้หยังใค่หยังอี้เนาะ ช่างไม้เปิ้นก็ทำมาหื้อเจ้าจ้ะ สมัยเจ้าจ้ะ สุภาพสตรีงามยังโล่นหนีเลย แม่อาตมาภาพยังโล่นหนีเจ้านะ แม่อาตมาภาพบ่ใจ้ว่าอู้อวดเนาะ เปิ้นก็เป๋นอดีตนางงาม ส่งนางงามอ้อยเนาะ ปี๋ 2475 ปู๊น ตี้จังหวัดลำปาง อำเภอห้างฉัตร ปี้สาวก็เป๋นอดีตนางสาวสงกรานต์ปี๋ 2512 นะ อันนี้เป๋นประวัติตี้มีจารึกไว้นะ เพราะว่าบ่ใจ้ว่าไม่ใช่สมรักนะ อาตมาชื่อประสิทธิ์นะ อันนี้เกร็ดเล็กเกร็ดน้อยเอามาอู้ฟังเป๋นความจริงญาติโยม อาตมาภาพก็เหมือนกั๋นเนาะ ก็ถือว่า เออ เป๋นคนตี้เก็บจด บ่ใจ้เก็บกดนะ เก็บจด จดหั้นจดนี่ เขียนหั้นเขียนนี่ เพราะฉะนั้นก๋านบรรยายธรรมะจึงมีหลากหลาย แล้วก็หลายหลาก หลายอรรถรส ถ้าบ่ได้ฟังวันๆ ก็เหมือนกับเฮากิ๋นข้าวนี่มันต๋ำ กิ๋นข้าวกับน้ำพริก แต่บ่มีผักกับเนาะ กิ๋นน้ำพริกอ่อง เปิ้นมีผักหยังกับ วันนี้ก็เป๋นวันดีเหมือนกั๋น วันเดือน 5 เป็ง ใผบ้านใผมีอันส้มป่อยเปิ้นหื้อเด็ดไว้นะ วันนี้นะ ต๋ามจารีตฮีตฮอยเมืองเฮาเนี่ย เปิ้นนิยมแบบกั๋น อาตมาภาพก็ตี้วัดมันมีกะเก๊า มันมีเม็ด มันมีฝักมัน เดือน 5 เป็งนี่เปิ้นหื้อเก็บฝักส้มป่อยเอาไว้ห้าโล พระเจ้าห้าพระองค์ก็วันเนี้ย ก็เลยสั่งแม่ฟองละออ แม่จันฟองละออปู๊นน่ะ แจ้ห่มว่า โยมยายเก็บไว้หื้อสักกิโลหน่อยเนาะ เพราะว่าเฮาจะเอามาเข้าพิธี บางเตื้อลูกไห้หลานไห้ คนนั้นอย่างอั้น คนนี้อย่างอี้อะ ข้าวป่อยเฮาก็สวดมนต์จะเอามาเข้าพิธี สักเตื้อสองเตื้อก็จะเอาไว้แจกญาติแจกโยม บางทีไปไห้ไปนี่ละอ่อนไห้เมื่อคืน ฝันไห้ฝันหันอย่างอั้นอี้ก็แจกกั๋นไปนะ ไม่ขายนะ แต่ทำบุญตามเจตนาเนี่ย อันนี้ก็เป๋นส่วนนึ่งนำอู้หื้อญาติโยมฟัง แล้วก็เดือน 6 คือเดือนหน้านะ สิ้นเดือน 5 ก็เป๋นเดือน 6 สัพพยา เปิ้นว่าอยู่ตี้ต้นไม้ขี้เหล็ก หื้อแก๋งกิ๋นแก๋งผักขี้เหล็กเนี่ย วันนี้ก็ฉันเหมือนกั๋นนะ เขายำผักขี้เหล็กมา ก็เอาไว้ เอาอุ่นฉันเมื่อต๋อนก๋างวันนะญาติโยม อันทีแรกว่าจะต๋ำน้ำพริกจิ๊นเนาะ ก็พอดีมันเป๋นวันศีลก็เลยจี่พริกจี่หอมไว้ตะวาละ หมกเห็ด หมกฮ้า หมกหอมไว้ตะวาละ เออ บ่ได้ต๋ำ เดี๋ยววันพูกค่อยต๋ำ ไม่ก็วันพูกออกศีลอุ่นข้าวเย็นนะ อันนี้เป๋นส่วนนึ่งนำมาอู้หื้อญาติโยมฟังเนาะ เพราะว่าวันนี้เป๋นวันศีล เป๋นวันพระ เกร็ดเล็กเกร็ดน้อย อันใดดีก็มาอู้ ญาติโยมก็ฟังกั๋นไปนะ ถ้าบ่ได้ฟังวันนึ่งก็เหมือนกิ๋นข้าวกับน้ำพริก แต่บ่มีผักกับ น้ำพริกกะปิเปิ้นกับอะหยัง น้ำพริกเขือส้มหรือน้ำพริกอ่องเปิ้นกับอะหยัง น้ำพริกฮ้าเปิ้นกับอะหยังเนาะ น้ำพริกป๋าเปิ้นกับอะหยังเนี่ย เฮาต้องฮู้ น้ำพริกต๋าแดงเปิ้นกับอะหยัง มันจะเปิงเนี่ย อาตมาภาพก็เหมือนกั๋น ธรรมะเป๋นสาระ ตั้งอกตั้งใจ๋ ก้อนใก้ทำก๋านบ้านมาอู้ญาติโยมฟัง 40 นาที ก่อนจะหมดจากไปแต่ละคืน ขอเป๋นอัตถสาระเนาะ อันเกร็ดเล็กเกร็ดน้อย ติเพื่อก่อ ล้อเพื่อพัฒนาเนาะ บางทีบางครั้งก็ได้ยินข่าว ได้ยินข่าวอะหยังมาก็ถือว่าเป๋นส่วนนึ่ง แต่ว่าวันซืนนี้เปิ้นก็เผาศพตุ๊เจ้าตี้จังหวัดลำปาง ปรากฏว่าไม้สองข้างตี้เปิ้นเอาใส่ผาสาทศพนั่นแหละ มันไหม้ก่อน โลงยังไหม้เตื้อ อันนี้ก็เป๋นอุทาหรณ์สำหรับสัปเหร่อ และท่านผู้เป๋นเจ้าหน้าตี้ชำนาญก๋าน ตี้เผาศพอยู่สุสานป่าจ๊า โดยเฉพาะศพพระเจ้าพระสงฆ์ โบราณบัณฑิตเปิ้นจะนิยมเอาศพนอน เปิ้นฮ้องว่าพิธีลักศพนะ ศพนี่เปิ้นเอาไปลงไว้นอนปื๊นผาสาทเหียก่อน ตางบนก็จะเป๋นร่องเป่าเนาะ ทุกตี้อะ วัดจ๊างก๊ำเนี่ย อาตมาภาพสมัยเป๋นรักษาก๋านแตนเจ้าอาวาส ก็อาราธนาสรีระร่างหลวงปู่ไว้นอนตางลุ่ม เอาโลงเป่า โลงป๋อมไว้ตางบนนะ เพราะว่ามันมีปัญหา อันนี้ตี้ลำปางแล้วเปิ้นเป๋นตุ๊เจ้าได้ 21 พรรษา อายุ 60 ป๋าย 70 ป๋าย คลิปก็มีนะ ส่งศพไปปรากฏว่าก่อหลัว หลัวก็เกิน เปิ้นฮ้องว่าเราเกินอะหยังก็ เกินก๋องฟอนเนาะ เกินไปแล้วก็มันก็สูงล้ำไป ก็ปรากฏว่าศพปักขี้ตก โลงก็คว่ำลงมา ศพนอนหั้นกึ่งดึงนะ ถ้าเป๋นศพอาตมาภาพสมัยเป๋นละอ่อนนี่ ป้อเป๋นสัปเหร่อลอ ป้อเป๋นสัปเหร่อนี่ก็เกยสัจจาธิษฐานว่า เผาศพ เก็บศพ 200 ศพ เต้ากฐินก๋องนึ่ง แล้วก็เต้ากฐินองค์นึ่งนะญาติโยม อันนี้ก็เป๋นส่วนนึ่ง ป้ออาตมาภาพนี่เก็บศพ พอครบ 200 เปิ้นก็หยุดติเลย ยั้งเลยนะ เปิ้นเก็บศพ รถ บ้านอยู่ใก้ตางรถไฟลอ ถ้ารถไฟจนคนขี้เหล้า ทับขี้เหล้าไว้นะ ปุ๊ดเป๋นกุ้มเป๋นก้อม วันพูกมาเจ๊า อาตมาภาพนี่ไปนอนห้างนาก๋างโต้งแตนป้อนะ วันใดถ้าป้อบ่ได้นอน บ่ได้ไปนอนก๋างโต้งห้างนานี่ ไปเฝ้างัวเฝ้าควาย เปิ้นฮ้องเฝ้าไก่เฝ้าเป็ดอยู่ก๋างโต้งนี่นะ เปิ้นเฮาจะนอนคนเดียว แม่เจ๊าเฮาจะมา รถก็จะทับคนนะ เพราะขี้เหล้านักสมัยนั้นนะ สมัยรถไฟหัวจักรจึกจักจึกจัก เอาหลัวใส่ตางบนนั่นน่ะ 2510 ป๋ายต้นๆ 10 11 12 14 15 อย่างราวๆ เนี่ย ปี๋ 16 ก็น้ำท่วมใหญ่ละปูนเจียงใหม่ น้ำนี่พาย เปิ้นฮ้องว่าน้ำนี่พายอันนั้นเลยนะ สถาน อันตางรถไฟบ้านอาตมานี่เกิ่งฝานะ อันนี้ก็เป๋นส่วนนึ่งนะญาติโยม เฮาอยู่ในสังคมโลกกับธรรม เปิ้นฮ้องว่าโลกธรรม มีลาภเสื่อมลาภ มียศเสื่อมยศ มีตุ๊กข์มีสุข มีสรรเสริญ สังคมตี้เฮาอยู่ เปิ้นว่าสังคมหลายประก๋านนะ สังคมหลายประก๋าน หลายสิ่งหลายอย่าง ตี้เฮาอยู่ในสังคมก็คือสังคมแห่งก๋านอยู่ร่วมนะ บางสิ่งบางประก๋านตี้เฮาอยู่กั๋นแล้ว มันมีเรื่องตี้เฮาต้านตังหลายจะต้องกึ๊ดว่า มันบางสิ่งบางประก๋านนี่เฮาต้องศึกษาด้วยก๋านเข้าใจ๋ ทำใจ๋ ว่า เออ มันเป๋นจาอี้แต๊กา สังคมเป๋นจาอี้ เมื่อมันเป๋นจาอี้ จะเฮาเยียะ เฮาจะใดอะ เฮาต้องทำใจ๋ไว้ ใจ๋เฮาสงบ วาจ๋าเฮาสงบ ก็ถือแปลว่าเป๋นมงคลในก๋านอยู่ร่วมกับทุกสิ่งทุกอย่าง มันมีตี้ไป มันมีตี้มา มันมีเกิดขึ้น บางเตื้อบางประก๋านนี่เฮาอยู่ในสังคมแล้วเฮาบ่ได้ใส่ใจ๋สนใจ๋ ก็ถือว่าก็จ๋ำเป๋นจะต้องทำใจ๋ ว่าทุกสิ่งทุกอย่าง เฮาอยู่ในสังคม เปิ้นฮ้องว่าต๋าบอดดีกว่าใจ๋บอดเนี่ย ต๋าบอดดีกว่าใจ๋บอดจาใด คนต๋าบอดย่อมมองบ่หันสิ่งต่างๆ เป๋นความจริงแต๊ คนต๋าดีตี้เดินในถ้ำมืดสนิทก็ย่อมมองบ่หันอะหยังในถ้ำฉันใด คนใจ๋บอดย่อมมองบ่หันหรือผ่อบ่หันความจริงของโลกและของใผก็ฉันนั้น โมหะคืออะหยัง โมหะก็คือความหลงใจ๋ ความตี้ อาก๋านตี้ใจ๋หลงผิดว่าสิ่งเหล่านี้เหล่านั้นถูก สิ่งเหล่านี้ผิด ซึ่งตรงกั๋นข้ามกับความเป๋นจริง อันเป๋นของธรรมดาของโลก เป๋นอาก๋านตี้ใจ๋บ่ฮู้ หรือบ่ยอมรับรู้ความดีความถูกต้อง โมหะเหมือนกับความมืดตี้ปิดบังปั๋ญญาเอาไว้ เป๋นเหตุหื้อบ่หื้อฮู้จักผิดชอบชั่วดี บ่ฮู้จักบาปบุญคุณโต้ษ และเป๋นเหตุหื้อทำผิด อู้ผิด กึ๊ดผิด จ๋นเถิงขั้นเป๋นมิจฉาทิฏฐิ คือหันผิด โมหะเป๋นเส้นขนานใก้ชีวิตกับปั๋ญญา จ๋นเถิงบางครั้งก็หลงผิดไปว่าเป๋นตั๋วปั๋ญญา เช่น ความเข้าใจ๋ว่าความรวยย่อมมีได้ด้วยก๋านเล่นก๋านพนัน หรือก๋านปล้นจี้ ก๊ายาม้า ยาบ้า ยาอี ยาไอซ์ นะ ทำอย่างนั้นอย่างนี้ จุคนนั้นหลอกคนนี้ เป๋นก๋านถูกต้องอี้ก็มี โมหะทำหื้อคนตี้มีความฮู้ ใจ๊ความฮู้ไปในตางตี้ผิด ทำหื้อกลายเป๋นคนดื้อรั้น เอาแต่ใจ๋ตั๋วเก่า มีมานะถือตั๋วจัด ทำหื้อเป๋นคนใจ๋รวนเร เจ้าเล่ห์เนรคุณ หันผิดเป๋นชอบ โมหะเป๋นมูลมาจากอวิชชา ความบ่ฮู้ในสัจธรรมต๋ามความเป๋นจริง จึงเกิดความฮู้เต้าบ่เถิงก๋าน และเกิดจากทิฏฐิมานะ จัดเป๋นโมหะ เกิดจ๊า และหายจ๊า แต่มีโต้ษนัก คนมีโมหะเหมือนกับคนต๋าบอดตี้เดินไปในตี้สว่าง แม้จะมีตางตี้ซ่อนอยู่ก็ผ่อบ่หัน และเหมือนกับคนต๋าดีตี้เดินหลงตาง โดยเข้าใจ๋ว่าเป๋นตางตี้ถูกแล้ว แม้จะมีผู้ชี้ ผู้แนะ ผู้บอก ป้ายเขียนบอกก็ไปบ่ถูก ก็บ่ยอมเจื้อ อวดดี อวดดื้อ อวดด้าน เดินต่อไปจ๋นได้ โอสถยารักษาใจ๋บอด ความมืดในถ้ำจะหมดไปได้ก็ด้วยแสงสว่างตี้มากพอ ฉันใดความมืดบอดในใจ๋ตี้ถูกกิเลสเครื่องเศร้าหมอง เครื่องเกาะกุมลุมราจิตใจ๋ โมหะปิดบังครอบงำเอาไว้ จักหมดไปได้ก็ด้วยอาศัยแสงสว่าง คือดวงปั๋ญญาฉันนั้น อันว่าดวงปั๋ญญาจะเกิดมีได้ก็ด้วยอาศัยภาวนาเพียงอย่างเดียว ภาวนาคือก๋านดูสภาวะว่า ใจ๋เฮาแกว่งไปอย่างใด ใจ๋เฮาเขวไปอย่างใด ใจ๋เฮาระส่ำระสาย ระหกระเหิน หรือกระจัดกระจาย จิตแตกจิตซ่านไปอย่างใดพ่องเนี่ย ภาวนาในแง่ปฏิบัติก็หมายถึงก๋านทำหื้อมีหื้อเป๋นขึ้น ทำหื้อเจริญขึ้น คือก๋านปฏิบัติธรรม เอาธรรมะมาปฏิบัติ เอาธรรมะมาขัด ทำหื้อผลอย่างจริง ได้ผลอย่างจริงจัง ธรรมะก็เหมือนผ้าตี้คอยเช็ด คอยถู ธรรมะก็เหมือนน้ำตี้คอยชโลมนะ โดยพัฒนาหน้าตี้ในก๋านฮับ จ๋ำ กึ๊ด ฮู้นะ ของใจ๋หื้อมีสมรรถภาพ เปิ้นฮ้องว่ามีสมรรถภาพ ประสิทธิภาพ แล้วก็คุณภาพมากขึ้น โดยกั๋นทุกวัน ทุกคน ทุกท่าน ด้วยก๋านรวมใจ๋หื้อหยุดนิ่ง มั่นคงอยู่ตี้ศูนย์กลางก๋าย ภาวนาในแง่ความหมายก็หมายถึงก๋านอบรมใจ๋ หื้อตั้งมั่นจ๋นเป๋นสมาธิ และอบรมความฮู้ความหันตี้ถูกต้องตี้ชอบธรรม หื้อเกิดขึ้นมีขึ้นจ๋นเกิดดวงต๋าฮู้หันสภาวะธรรมต๋ามความเป๋นจริง ภาวนาบ่ใจ้หมายถึงก๋านนั่งหลับต๋าท่องบนอะหยังบุมบำบุมบำใจ๋เบาๆ บ่ใจ้ โดยบ่ฮู้เรื่อง บ่ได้หมายความว่าอย่างอั้น และบ่ฮู้จุดหมายปลายตางของก๋านทำอย่างนั้น ภาวนามีจุดมุ่งหมาย ก็เพื่อจะหื้อใจ๋สงบเย็น หยุดฟุ้งซ่าน ระงับสติอารมณ์ด้วยตั๋วของเฮาเอง เพื่อหื้อใจ๋ตั้งมั่นเข้มแข็ง เจื้อมั่นตนเองในตางตี้ถูก บ่แน่ใจ๋ตั๋วเอง บ่แน่ใจ๋ตั๋วเองง่าย เมื่อหื้อเกิดสติปัญญา หันตางดำเนินชีวิตในตางตี้ถูกตี้ควร เพื่อกำจัดกิเลสในใจ๋คือโมหะหื้อหมดหื้อเสี้ยงไป ภาวนาจะเริ่มต้นได้ด้วยก๋านทำวัตรสวดมนต์ ด้วยความตั้งใจ๋ ด้วยก๋านฟังน้ำฟังธรรมจากพระเจ้าพระสงฆ์ ด้วยก๋านฟังเตสน์ฟังธรรมะด้วยความตั้งใจ๋ ใจ๋จดใจ๋จ่อ ใจ๋ซื่อ นึกเอาเก็บเอาตี้มันเป๋นสาระ จะยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดก็ฟังได้ เพราะใจ๊หูโสตประสาทเนาะ จ๋นเถิงลงมือปฏิบัติโดยก๋านนั่งสมาธิ แต่เจ๊าเปิ้นอู้เรื่องหยังฮะ รายก๋านพระมหาประสิทธิ์กา รายก๋านตุ๊ลุงในวังกา รายก๋านตุ๊ลุงยองกา รายก๋านวัดหนองเงือกกา รายก๋านธรรมะ เปิ้นฮ้องธรรมะคลายเครียดกาเนี่ย ฟังกั๋นไป ฟังไปเต๊อะ นับถือพระพุทธ อย่าไปสะดุดทองคำ นับถือทองคำ นับถือพระธรรม อย่าไปถูกใบลาน นับถือพระสงฆ์ อย่าไปหลงลูกจาวบ้าน สิ่งต่างๆ เหล่านี้เป๋นนิทัศนะอุทาหรณ์ นำมาเป๋นเครื่องพินิจพิจารณาหื้อญาติโยมได้ฟัง ขออนุโมทนากับโยมแม่เรนูก้อนแก้วเน่อ ตี้โทรเข้ามาเป๋นก๋ำลังใจ๋ทุกๆ วันเน่อโยมแม่เน่อ อนุโมทนาไว้ ณ ตี้นี้ ค่ำคืนวันนี้เวลาก็เหลือน้อยลงแล้ว ญาติโยมฟังธรรมะเป๋นจาใดในค่ำคืนนี้ กึ๊ดจะได้ใคว่ใจ๋เถิง แปงใจ๋เถิงก็โทรมาเน่อ 0861875325 จะไปละจะไปลืมกั๋นเน่อ ร่วมกั๋นเป๋นเจ้าภาพ ร่วมกั๋นบูรณะกุฏิสงฆ์ องค์ตี้อยู่พระเจ้าพระสงฆ์องค์สามเณร 2,564 ตารางเมตร ตารางเมตรละ 200 น้อมเอิ้นเจริญพรกั๋นเน่อ แล้วก็วันตี้ 1 มกรา ญาติโยมตี้ฟังคลื่นนี้ ใค่ได้ปฏิทิน ใค่ได้ของดีเป๋นอาหาร ไปฮับได้ตี้วัดยางกวง จะทำอาหารไปเลี้ยง จักไม่บอกว่ามีอะไรบ้างนะ 100 ท่านแรกจะได้ฮับเอา ฮับแล้วก็เอาไปทานตี้บ้านนะ อันนี้มอบหื้อญาติโยมเน่อ ตั้งใจ๋ทำด้วย เป๋นอาหารนะ เป๋นของฮับประทาน ข้าวหาเอาเอง แต่ไม่บอกว่าอะไร จุด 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 ก่อน 11 โมงเจอกั๋นตี้วัดยางกวงเนาะ อาตมาภาพก็คงจะไปเจ๊าหน้อย เพราะว่าเปิ้นนิมนต์ไปสวด เจริญปอนโยมแม่จันดี นมัสการเจ้า เน่อ อ้าว ได้ตึงวันแด่ เบอร์ 1 ตึงวันแด่ เบอร์ 1 ตึงวันแด่ เจ้า ต้องฟังตึงวันนะ เจ้า เป๋นก๋ำลังใจ๋แม่นะ ฟังธรรมเนี่ยแล้วมันม่วนใจ๋อะ ม่วนใจ๋ หลับเป๋นสุขเนาะ เจ้า หลับเป๋นสุข แต่บ่ บ่ได้กังวลหยังอะ แล้วบ่กั้งเนาะ เจ้า หลับอย่ากั้งเน่อ เน่อ บ่กั้งเตื้อ เออ บ่กั้งเตื้อ เจ้า เป๋นก๋ำลังใจ๋แม่จันดีเน่อ เจ้า เจ้า อนุโมทนา อันนี้ก็แฟนคลับพันธุ์แท้สายตี้ 1 ตลอด ตลอดว่าเวลาเปิ้นสุขสบายเปิ้นก็โทรมาเนาะ แต่ละคน แม่อุ๊ยอุ่นเนาะ สบายดีเนาะ แล้วก็หลายแม่ตี้อยู่ แม่อุ๊ยน้อยเนาะ แม่อุ๊ยน้อยก็จั่งโทรมา อันนี้เสียงเปิ้นน้อยเนาะ เสียงน้อย สิจะบ่ค่อยสบายนะ ว่าเสียงน้อยๆ นะ อันนี้ก็ถือว่าเสียงอย่างลุงใจ๋อะนะ เสียงอย่างลุงใจ๋แซมเนาะ 0861875325 กึ๊ดจะได้ค่อยใจ๋เถิงก็โทรมาเน่อ เจริญปอนปี้น้องบ้านล้อง เจ้า กราบนมัสการเจ้าท่าน ชัดเจนเนาะ ชัดเจนดีเจ้า เป๋น เจ้า เป๋นก๋ำลังใจ๋หื้อตวยเน่อ เจ้า โมทนา โมทนา เจ้า วันปี้น้อง น้องต้นขาว โยมแม่บ้านเกาะหางดงโทรมาใหม่เน่อ เวลาก็เหลือน้อย เวลาใช้สอยประหยัด ไม่อัตคัดเวลา ก๋านบรรยายธรรมะทุกวันทุ่ม 20 เถิง 2 ทุ่ม ถ้าบ่ติดศาสนกิจอันใดก็เป๋นรายก๋านสด วันศุกร์นี่บ่มีนะญาติโยม เจริญปอน เจ้า เจ้า นมัสการเจ้า นอนฟังเนาะ เจ้า นอนฟัง ก๋ำลังนั่งฟังเจ้า สีจะนอนเอียงขวาฟังนี่ นอนแล้วจะนั่งฟัง นั่งเก้าอี้ฟัง เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เข้าใจ๋ดีเนาะวันนี้เนาะ เจ้า โมทนา ก๋ำลังใจ๋ตวยเน่อ เจริญปอน เจ้า เจ้า เจริญปอนโยมแม่คุรุสภา โทรมาใหม่เน่อ สายหลุดไป 0861875325 แม่หยังฮู้เน่อ แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า ฟังอยู่เน่อเจ้า อันนี้ก็เสียงม่วนอันนี้นะ โอ้ วันนี้ฮู้เยอะเจ้า ฮะ หลายอย่าง ฮู้เยอะ มันฮู้เยอะ วันนี้กิ๋นข้าวแก๋งแคมาหลายเรื่อง ก็ดีอะเจ้า พอดีเขาแก๋งแคมาถวาย ก็กิ๋นแก๋ง ฉันแก๋งแคตั้งแต่เจ๊าอะ เจ้า พอดีวันนี้วันพระตวยเนาะ เจ้า เจ้า น้ำหนอง เจ้า โมทนา โมทนา เจ้า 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 เจริญปอน 0861875325 ฟังไปเต๊อะญาติโยม บ่ต้องว่าอาตมามาสอนเนาะ อาตมาแนะเพื่อทำเนาะ นำเพื่อคิด สาธิตหื้อนำไปประพฤติปฏิบัติ ขออย่างเดียว ไม่รู้จักกัน ไม่เคยสนิทสนมกัน ก็อย่าไปละกัน อย่าไปทิ้งกันเนาะ เราจะก้าวไปด้วยกันเพื่อหนทางอันสุดท้ายเนาะ เจริญปอน แม่น้องคุรุสภาเนาะ เจ้า อัน เจ้า รายการสดเนาะเจ้า เจ้า รายการสดเจ้า อัน มันเดือนกุมภาก็ว่าอันมกราเจ้า วันตี้ 1 อะ เดือนกุมภาแม่ เออ ได้หันประกาศว่าเดือนมกราเจ้าก็เลยงง 1 กุมภา 1 กุมภา เออ อู้ผิดอะนะ เจ้า เจ้า งงวันตี้เนาะ เจ้า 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 อู้ม่วนดี จัดรายการม่วนดี ฟังไปเต๊อะแม่ มีเถิงวัน วันพูกนี่บ่มี อ๋อ พูกมีอะเนาะ วันพูกนี่บ่มี เพราะรายการอื่นวันศุกร์เนาะ อ๋อ เจ้า เจ้า มีทุกวันเว้นวันศุกร์อะแม่ ทุ่ม 20 เถิง 2 ทุ่ม อ๋อ เจ้า เจ้า